హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు SrinivasRock Nature Vlog. సో గైస్ వీడియోస్ చేయక చాలా రోజులు అవుతుంది అండ్ ఒక వీడియోనైతే మీ గురించి పట్టుకొచ్చాను. చాలా మంచి హిస్టారికల్ టాపిక్, చరిత్ర కలిగినటువంటి టాపిక్. ఒక దేవాలయాన్ని సందర్శించినప్పుడు మనం ఆ దేవాలయం యొక్క చరిత్ర పుటాలను తెలుసుకోవడానికి అయితే ప్రయత్నిస్తుంటాం కదా. సో అదే నేను చేశాను అండ్ ఒక దేవాలయాన్ని అయితే సందర్శించాను అండ్ చాలా బాగుంది. ఎవరికీ తెలియనటువంటి చరిత్ర ఇప్పటి వరకు అండ్ నేను మీకు ఈ వీడియోలో చూపించబోతున్నాను. ఒక లింగం పైన రూపాయి బిళ్ళను నిలబెడితే అండ్ నిటారుగా ఇలా నిలబడుతుంది ఫ్రెండ్స్. అండ్ అంత మంచి వీడియో. అండ్ ఈ వీడియో దాదాపు చాణక్య మహారాజులు 700 నుండి 800 సంవత్సరాలు భారతదేశంలో పరిపాలించినటువంటి కాలంలో అండ్ శ్రీరామచంద్ర మహాప్రభు త్రేతాయుగంలో కోటి లింగాలను స్థాపిస్తాడు కదా. అండ్ కోటి లింగాలలో ఇది ఒక పంచముఖ లింగం, స్వయంభు లింగం. చాలా మంచిగా ఉంటుంది వీడియో, మాత్రం స్కిప్ చేయకండి అండ్ డోంట్ స్కిప్ అప్ ద వీడియో. అండ్ ప్లీజ్ కొంచెం సపోర్ట్ చేయండి, చిన్న ఛానల్ అని చులకన చూడకండి ఫ్రెండ్స్. అండ్ సపోర్ట్ చేస్తేనే కొంచెం ఎవరైనా అండ్ గ్రోత్ అవుతూ ఉంటారు ప్లీజ్. అండ్ చాలా మంచిగా ఉంటుంది వీడియో మాత్రం. అండ్ ఇంతే ఫ్రెండ్స్, మరియు వీడియోలోకి వెళ్దామా? లేట్ చేయకుండా వీడియో చూసేయండి. ఓకే, లాస్ట్లో కలుద్దాం. బాయ్. ఫ్రెండ్స్, మనం మెయిన్ రోడ్ నుండి ఇక్కడికి రావడానికి ఒక 5 కిలోమీటర్స్ ఉంది. ఈ పరమేశ్వరుని యొక్క ఆలయం దగ్గరికి రావడానికి 5 కిలోమీటర్స్ ఉంది మెయిన్ రోడ్ నుండి. అక్కడ నుండి మనం ఇక్కడికి వచ్చాము. అండ్ ప్రజెంట్ అయితే నేను ఈ పరమేశ్వరుని ఆలయం దగ్గర అయితే ఉన్నాను. అండ్ ప్రజెంట్ అయితే మనము ఆలయం లోపలికి వెళ్ళి మీకు అక్కడ ఉన్నటువంటి పంచలింగాలను చూపించుకుంటూ ఈ ఆలయం యొక్క చరిత్రను మీకు తెలియపరుస్తాను ఫ్రెండ్స్. మరియు ఆలయం లోపలికి వెళ్దాము. అక్కడికి వెళ్ళి మీకు ఈ ఆలయం యొక్క హిస్టరీని పూర్తిగా వివరిస్తాను. అండ్ చూడండి ఫ్రెండ్స్, వీడియో మాత్రం ఎక్కడ స్కిప్ చేయకండి. వీడియో మాత్రం చాలా బాగుంటుంది అని నేను అనుకుంటున్నాను. అండ్ ఇప్పుడైతే ఆలయంలోకి వెళ్దాం పదండి. సో ఫ్రెండ్స్ మనం ప్రజెంట్ ఉన్నటువంటి ప్లేస్ వచ్చేసి సంగెం కుర్దు విలేజ్ అండ్ సంగెం యాలాల్ మండల్, వికారాబాద్ డిస్టిక్. అండ్ ఈ సంగమేశ్వర ఆలయం యొక్క ధర్మకర్తలు వచ్చేసి సంజీవారెడ్డి. వారి యొక్క కుమారులు ఈ ఆలయాన్ని ఇప్పుడు చూసుకోవడం అనేది వంశపారంపర్యంగా జరుగుతూ వస్తుందట. అండ్ ఈ చరిత్ర అంటే ఈ ఆలయం యొక్క చరిత్ర ఇప్పటి వరకు ఎవరికీ తెలియదు. అండ్ శ్రీరామచంద్రమూర్తి యావత్ దేశం ప్రపంచం మొత్తం స్థాపించినటువంటి లింగాలలో ఈ పంచముఖ లింగం అనేది స్వయంభు లింగం అట. అండ్ ఈ చరిత్రను ఈరోజు మీకు తెలియపరుస్తాను. అండ్ వెళ్దాం పదండి గుళ్ళోకి. సో ఫ్రెండ్స్ చూడండి ఫ్రెండ్స్, ఎంత అద్భుతంగా నిలబడిందో. అండ్ చూడండి 1 రూపీ కాయిన్ ఈ రాతి పైన ఎంత అద్భుతంగా నిలబడిందో చూడండి. నేనేం కోరుకున్నానంటే, సో ఫ్రెండ్స్ మనము పూర్తిగా గుడి లోపలికి ఎంట్రీ ఇస్తూనే మనకు ధ్వజస్తంభం ఈ విధంగా మనకు కనిపిస్తూ ఉంది. అండ్ పూర్తిగా అయితే గర్భగుడికి లాక్ వేసి ఉంది. ఎందుకంటే కరోనా థర్డ్ వేవ్ ఉన్నందువల్ల ప్రతి ఒక్క ఆలయం పూర్తిగా ఈ విధంగానే లాక్ వేయడం జరుగుతుంది. చూడండి ఫ్రెండ్స్, గర్భగుడిలోని స్వామివారిని కూడా మీకు చూపిస్తాను. చూడండి ఫ్రెండ్స్, అత్యంత అద్భుతంగా ఉన్నటువంటి ఈ సంగమేశ్వర ఆలయం అనేది చాలా బాగుంది. మరియు ఇందులో ఉన్నటువంటి ఆలయంలో ఉన్నటువంటి పంచలింగాలలో అనేది మనకు కనిపిస్తూ ఉంటాయి. ఇక్కడ ఒక లింగం ఉంది, మరియు ఇక్కడ కూడా ఇంకొక లింగం మనకు దర్శనం ఇవ్వడం అనేది జరిగింది. పూర్తిగా మొత్తానికి పంచలింగాలు 5 లింగాలు ఉండడం అనేది ఈ గర్భగుడిలో మనం చూస్తూ ఉంటాము. అండ్ గర్భగుడి బ్యాక్ సైడు ఇంకొక లింగం కూడా ఉంది. సో ఫ్రెండ్స్, ఇక్కడ కనిపిస్తున్నటువంటిది 3వ లింగంగా మనం చెప్పుకోవచ్చు. సో ఫ్రెండ్స్, ఇది కూడా 4వ లింగంగా మనము చెప్పుకోవచ్చు ఫ్రెండ్స్. చూడండి. సో ఫ్రెండ్స్, గర్భగుడిలో ఉన్నటువంటి లింగంతో పంచలింగాలు ఈ ఆలయంలోని విశిష్టత కలిగినటువంటి లింగాలని చెప్పుకోవచ్చు ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఈ ఆలయంలోనే అత్యంత పవిత్రమైనటువంటి ఈ రాతి పలక అనేది చాలా మహిమగలదని కూడా ప్రజల విశ్వాసం. సో ఫ్రెండ్స్, నేను కూడా ట్రై చేస్తున్నాను. చూడండి ఫ్రెండ్స్, ఈ 1 రూపీ కాయిన్ ఉంది కదా ఫ్రెండ్స్, ఈ 1 రూపీ కాయిన్ని ఈ రాతి పలక పైన
నిలబెడితే నిలబడుతుంది. ఎందుకంటే మనం కోరిన కోరిక స్వామివారు మనకు నెరవేరుస్తాడని ప్రాగడ నమ్మకం కాబట్టి నేను కూడా పెట్టి చూపిస్తాను. చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూడండి ఫ్రెండ్స్, ఎంత అద్భుతంగా 1 రూపీ కాయిన్ అనేది ఈ పవిత్రమైనటువంటి రాతిపైన నిలబడిందో. ఆలయంలో ఉండేటటువంటి గొప్ప విశిష్టత ఇదే ఫ్రెండ్స్. చూడండి, చాలా చక్కగా నిలబడిందని నేను అనుకుంటున్నాను. భక్తులు ఏదైనా కోరిక కోరుకొని ఇలా ఇక్కడ ఉన్నటువంటి ఈ పవిత్రమైన రాతిపైన వారి యొక్క కోరికలను ఈ విధంగా పరీక్షించుకోవచ్చు. అండ్ నేను కూడా 1 రూపీ కాయిన్ పెట్టి పరీక్షించుకున్నాను. అదేంటంటే ఫ్రెండ్స్, అండ్ మన యూట్యూబ్ ఛానల్ సక్సెస్ఫుల్గా 1K సాధించాలని, మరియు వచ్చే సంవత్సరం కల్లా మనము యూట్యూబ్లో మంచిగా విజయాన్ని అందుకోవాలని నేను కోరుకొని ఇక్కడ ఉన్నటువంటి రాతి పలక పైన 1 రూపీ కాయిన్ని ఇలా నిలబెట్టాను. చాలా చక్కగా నిలబడిందని నేను అనుకుంటున్నాను. సో ఫ్రెండ్స్, అండ్ చూడండి, చాలా విశిష్టత కలిగినటువంటి ఆలయం అనేది నాకు చాలా బాగా నచ్చింది. అండ్ మీరేమనుకుంటున్నారో కామెంట్ సెక్షన్లో కామెంట్ చేయండి తప్పకుండా. అండ్ చూడండి ఫ్రెండ్స్, చాలా బాగుంది. సో ఫ్రెండ్స్, ఈ ఆలయం యొక్క చరిత్ర అనేది పూర్తిగా ఇప్పటి వరకు ఎవరికి తెలియనటువంటి మిస్టరీగానే మిగిలిపోయిందట. అండ్ నాకు తెలిసినటువంటి చరిత్రను మీకు చెప్తున్నాను. అండ్ మనం ఒకసారి గతంలోకి, అంటే త్రేతాయుగంలోనికి వెళ్ళినట్లయితే శ్రీరామచంద్రమూర్తి తను తపస్సు చేసి, అంటే రావణాసురుడు సీతను సంహరించి లంకకు తీసుకెళ్ళిన తరుణంలో శ్రీరామచంద్రమూర్తి తపస్సు చేసుకొని యావత్ దేశం, ప్రపంచం నలుమూలల కోటి లింగాలను ప్రదర్శిస్తూ ఉంటాడు కదా ఫ్రెండ్స్. అందులో కోటి లింగాలల్లదే ఈ పంచలింగం అని చెప్పవచ్చు. అండ్ స్వయంభులింగం అని ఇక్కడ ఉన్నటువంటి పూజారి నాకు చెప్పినటువంటి చరిత్రను మీకు తెలియపరుస్తున్నాను. ఆదివారం అమావాస్య రోజులలో ఇక్కడ ఉన్నటువంటి ఈ ఆలయం దగ్గర భక్తులు అధిక సంఖ్యలో వచ్చేసి వారి యొక్క మొక్కులను తీర్చుకోవడం జరుగుతుందట. అండ్ 3 వాగులు కలిసిన చోటు అని అక్కడ ఉంది. ఆ వాగు చూపిస్తాను. అండ్ చాలా బాగుంటుంది. ఆ 3 వాగులు కలిసిన చోటు వారు స్నానం ఆచరిస్తే వారు చేసినటువంటి పాపాలు పోతాయని ప్రజల యొక్క గట్టి నమ్మకం అంట ఫ్రెండ్స్. అండ్ నాకు కూడా చెప్పినటువంటి 3 వాగులు కలిసే చోటు ఇదే. ఇక్కడ స్నానం ఆచరిస్తే సంతానం లేని వారికి కూడా సంతాన భాగ్యం కలుగుతుందని భక్తుల యొక్క ప్రాగాఢ విశ్వాసం. అందుకనే ఆదివారం అమావాస్య వచ్చిందంటే చాలు భక్తులు అధిక సంఖ్యలో వచ్చేసి వారి యొక్క స్నానాలను ఆచరించి వారి యొక్క మొక్కులు తీర్చుకోవడంలో ఈ యొక్క దేవాలయం యొక్క ముఖ్య ఉద్దేశం. ఫ్రెండ్స్, నా ఛానల్లో 2200 మెంబర్స్ యూనిక్ వ్యూవర్స్, అంటే కొత్త వ్యూవర్స్ వచ్చి మన ఛానల్లోని వీడియోస్ చూస్తున్నారు, బట్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం లేదు. అండ్ ప్లీజ్ డూ సబ్స్క్రైబ్ మై ఛానల్, ఇంకా కొత్తగా ఎవరైనా చూస్తున్నట్లయితే. అండ్ ఇలాంటి నేచర్ పరమైనటువంటి టాపిక్సే కాకుండా మంచి మంచి హిస్టరీ కలిగినటువంటి టాపిక్స్ను మీ ముందుకు తీసుకొస్తాను ఎప్పటికప్పుడు. అండ్ ఈరోజు మంచి టాపిక్ని ఎన్నుకొని అండ్ ఒక మంచి దేవాలయాన్ని మీకు చూపించానని నేను అనుకుంటున్నాను. అండ్ వీడియో నచ్చితే లైక్ చేయండి, అండ్ షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేసినట్లయితే ప్రతి ఒక్క వీడియో నోటిఫికేషన్ రావడం అనేది జరుగుతుంది. అండ్ ఓకే ఫ్రెండ్స్, మరియు నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు, టాటా, బాబాయ్.